การใช้ชีวิตในการครองเรือน ผู้ยังมีผัวมีเมีย เลี้ยงลูกเลี้ยงหลานอยู่นั่น ถ้าเฮามีความเห็นตามความเป็นจริงว่า เฮาแค่ทำมาหากิน เลี้ยงลูกเลี้ยงหลานในครอบครัว แค่ว่าเฮาบ่ไปหาลัก หาปล้น หาจี้ บังคับข่มเหง เฮาบ่ไปขี้ตั๋วโกหก ให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน บ่กินเหล้าเมายา บ่ติดยงติดยา การใช้ชีวิตเพียงแค่นี้ก็อยู่สบายแล้วเด้ บ่ต้องไปดิ้นรนถึงขั้นกับว่าต้องหยิบยืม ต้องเฮ็ดให้มันเกินสิ่งที่ตัวเองมี หมายถึงสมบัติ สิ่งตัวเองมี ถ้าเฮาเข้าใจความจริงอันหนึ่งว่า เกิดมาก็เพียงแค่หากินซ้ำตาย บ่มีผู้ใดเอาหยังไปได้ดอก ลองคิดระลึกนึกให้มันรอบคอบ เศรษฐีเขาก็หากินซ้ำตาย คนมีฐานะปานกลาง มีไฮ่ ทำไร่ ทำนา ทำสวน อันนี้ก็แค่หากินซ้ำตาย หรือคนจนที่บ่มีก็ดิ้นรนเพื่อสิหากินซ้ำตายคือกัน สุดท้ายแล้วทุกคนก็เอาหยังไปบ่ได้ คนที่มีครอบครัว หาอยู่หากินนำท่งนำท่า นำไฮ่นำนาเจ้าของเองนั่นแหละ หรือนำห้วยนำหนองอันเป็นสาธารณะ หากินไป เพียงแต่ว่าเฮาบ่เบียดเบียนบุคคลเหมือนกัน นี่คือชีวิตพื้นฐาน ความจำเป็นพื้นฐานในการใช้ชีวิตครองเรือนฆราวาส พวกบ่ได้บวช พวกยังมีผัวมีเมียอยู่ เลี้ยงลูกเลี้ยงเต้าไป ก็ไปแค่นั้นแหละ ชีวิตก็อยู่สบายปลอดภัยดีเลย เฮาบ่ไปลัก บ่ไปปล้น ไปจี้ ไปฆ่า ติดยาเสพติด ขี้เหล้าเมายา ไปขี้ตั๋วโกหก ให้ผู้อื่นเสียชีวิตและทรัพย์สิน ชีวิตพื้นฐานของการครองฆราวาสก็มีความสุขดีแล้วล่ะ เฮาสิบ่ไปกังวลว่าเฮาบ่ได้ไปตีไปฆ่าผู้นั้นผู้นี้ เฮาบ่ได้ไปลักสิ่งลักของเขา เฮาบ่ได้กังวลหยัง สติเฮาก็มีดีอยู่ คือเฮาบ่ติดยา บ่ติดยา บ่ติดเหล้า และทำมาหากินไปแต่ละมื้อแต่ละเว็น ผู้เสร็จจากหน้านาแล้ว ไผสิปลูกสวนข้าวโพด ปลูกมัน ปลูกอ้อย หรือปลูกผักอิหยังอื่นๆ อีก หาอยู่หากินตามห้วยหนองคลองบึงไป หาไป ก็แค่นี้มันก็อยู่สบายแล้วเด้ นี่คือพื้นฐานในขั้นต้น ขั้นต่ำ ถ้ามีเวลาฟังธรรมก็ฟังมั่ง ฟังผู้เพิ่นแสดงธรรมอริยสัจสี่ ผู้เพิ่นแสดงธรรมไปในทางให้เห็นตามความเป็นจริงนั่นแหละ เฮาใช้ชีวิตแค่นี้ ชีวิตพื้นฐานเฮาก็อยู่สบายดีแล้ว ส่วนมากที่มันเดือดร้อนน่ะ มันดิ้นรนเกิน ทะเยอทะยานเกิน เกินทรัพย์สมบัติที่มีอยู่ หรืออยากได้เกิน เอานา เอาสวน เอาไฮ่ ไปเข้าจำนงจำนำ ไปกู้ไปยืมเพื่อ เนี่ย มันก็ คนที่สิเฮ็ดแนวนี้ก็คิดว่าแต่เจ้าของสิได้นั่นแหละนะ แต่มันบ่ฮู้ว่าในระหว่างท่ามกลาง อาจจะเปลี่ยนแปลงเฮ็ดให้เป็นหนี้เป็นสิน เฮ็ดให้ล้มละลาย ฉิบหายหมู่นี้แหละ นี่คือการใช้ชีวิตขั้นพื้นฐาน ขั้นธรรมดาธรรมดา ชาวบ้านชาวบ้าน ให้ตึกแหกินนำไฮ่นำนานั่นน่ะ นำห้วยนำหนองนำคลองนำบึง ว่าแต่บ่มีหนี้มีสินอิหยัง สบายแล้วเด้ หาอยู่หากินไปแค่นั้นแหละ ปลูกบักหุ่ง ปลูกบักถั่ว ปลูกบักแตง ปลูกข้าวโพด นั่นนี่เฮ็ดไป เสริมๆ กันไป แค่เอาเท่าที่ทำได้อยู่ในบ้านตัวเอง ชีวิตครอบครัวก็อบอุ่นแล้ว พ่อแม่ลูกก็ได้อยู่นำกัน ปู่ย่าตายาย ตายายหยังก็ได้อยู่นำกัน ก็สบายๆ คือหากินแบบบ่โลภ แบบบ่โลภ แบบบ่ลักนะ แบบบ่ปล้นบ่จี้นี่ ขั้นต่ำในการใช้ชีวิต นี่ก็สบายแล้วเด้ ต้องมีจังหวะและโอกาสหน้าที่เฮาได้ไปทำบุญ ทำทาน เฮ็ดนั่นเฮ็ดนี่ มันต้องมีแหละ ส่วนชีวิตขั้นกลางของผู้ยังมีครอบครัวอยู่ก็เหมือนกัน ก็มีเข้าวัด เข้าวาฟังธรรมมั่งบ่อยๆ กว่าอันพวกที่ในขั้นพื้นฐาน บางมื้องดเว้นจากการทำมาหากินอย่างอื่น ในวันศีลวันพระ นี่ชีวิตปานกลาง มีการสวดมนต์ ฟังธรรม รักษาศีลมั่ง เนี่ย ชีวิตปานกลางของ นี่เว้าเรื่องชีวิตฆราวาสที่บ่ได้บวช มีการงดเว้นรักษาศีลมั่ง เป็นทุกวันพระจั่งซี้ เดือนหนึ่งก็สี่เทื่อ เอามื้อนี้เป็นวันพระเว้ย ขึ้น 15 ค่ำ แรม 15 ค่ำ มื้อนี้ก็เฮ็ดไปนั่นแหละ 8 ค่ำมั่ง 1 ค่ำมั่ง เดือนหนึ่งสี่ครั้ง ก็ค่อยสั่งสมการได้ยินได้ฟังธรรมไปมั่งนั่นแหละ ส่วนความอยากได้อยากรวยมันก็มีเป็นธรรมดา แต่ว่าเฮาบ่แบบไปหาลักหาปล้นหาจี้หาฆ่าโกหก ให้ผู้อื่น ให้คนคือกันนี่เสียชีวิตทรัพย์สินนะ บ่ ชีวิตแค่นี้ก็สุขสบายดีแล้ว มีธรรมะเป็นเครื่องประกอบไปนำ ส่วนขั้นสูงสุดของฆราวาส ความอยากร่ำอยากรวยก็มีเป็นธรรมดา ก็อย่างว่า รักษาศีลห้าได้ตลอดชีวิตได้นี่ นี่คือขั้นสูงสุดของฆราวาส อันเรื่องไปลักไปปล้นไปจี้ไปประพฤติผิดอิหยังต่างๆ ในผิดศีลห้า มันบ่มีอยู่แล้วล่ะ แล้วก็บัดนี้ผู้ผัวรักษาได้ในศีลห้า หรือผู้เมียรักษาได้ ก็บ่ขัดบ่แย้งกัน อยู่นำกัน พวกนี้สิฟังธรรม ฟังไปเรื่อย ฟังไปเรื่อย สิมีเครื่องอยู่ พวกนี้ เครื่องอยู่ก็คือธรรมะนั่นแหละ เป็นอาหารใจ แต่ว่าเรื่องทำการทำงาน ทำไร่ทำนาก็ทำไปเหมือนเดิม ทั้งบ่ฆ่าสัตว์ พวกนี้บ่ฆ่าสัตว์ บ่ลักทรัพย์ บ่ประพฤติผิดกาม บ่โกหก บ่ดื่มสุราเมรัย บ่ยุยงให้ผู้ใด บ่สนับสนุนให้ผู้ใดไปกิน พวกนี้บ่ติดเหล้าติดยานำ นี่สามระดับในขั้นพื้นฐานของฆราวาสก็ดี ส่วนภิกษุนักบวช นั่นนี่ เฮาละทางโลกมาแล้ว เฮาก็บ่ไปข้องไปเกี่ยวอิหยังอีกแล้ว ก็อยู่ในพระวินัยตนเอง หาเครื่องเล่น หาเครื่องอยู่ ทรงอารมณ์อันเป็นกุศล เรื่องศีลห้ามันบริสุทธิ์คักแล้วล่ะ โดยทางกายก็ดี โดยวาจาก็ดี เหลือแต่ใจบางทีมันอาจจะบ่ทันมั่ง แต่ว่าถ้าเฮามีเครื่องอยู่ทรงอารมณ์เป็นกุศล อยากฟัง ฟังธรรมบทนั้นบทนี้ ฟังธรรมองค์นั้นนี้ หรืออ่านหนังสือศึกษาพระไตรปิฎก พวกนี้ แล้วก็มีเครื่องเล่น เดิน เครื่องเล่น เครื่องอยู่ตัวเองต่างๆ แล้วทรงฌานเจริญฌานของตัวเอง เดินจงกรมมั่ง นั่งสมาธิมั่ง ยืนเดินนอนนั่ง ให้อยู่เฉพาะในสิ่งที่เป็นกุศล รักษากุศลไว้อย่างเดียว ศีลรักษาตัวเดียวคือตัวใจเฮานั่นแหละ เฮาสิบ่คิดเบียดเบียนทำร้ายผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ นี่ เอาตัวเดียวนี่ มันบ่ไปเฮ็ดผิดดอกครับ ถ้าคนมันบ่อยากได้ มันบ่ไปเฮ็ดผิดเฮ็ดอิหยังเด้ มันบ่ไปฆ่าไปปล้นไปจี้เด้ ของพระเฮาก็ขึ้นอีกระดับหนึ่ง ทรงอารมณ์เป็นกุศล ทำแต่สิ่งที่เป็นประโยชน์ก่อผู้อื่นนะ บ่หวังความอยากได้อยากเป็นหยัง ใช้ชีวิตธรรมดา ธรรมดา รักษาแต่ใจ รักษาความคิด อย่าให้มันออกจากกาย อยู่เท่านั้นแหละ มันอยู่ในลมมั่ง อยู่ในอุณาโลมมั่ง ทรงฌานเจริญฌาน อยู่ในบทสวดนั่นนี่มั่ง เล่นกีฬาสมาธิในตัวเองมั่ง จิตใจเฮาบ่ไปสร้างบ้านแปลงเรือน จิตใจความคิดเฮานั่นน่ะ บ่ได้ไปหวังว่าสิเป็นเศรษฐี บ่ได้ไปว่าสิเป็นเทวดา บ่ได้ไปว่าสิเป็นใดๆทั้งสิ้น ทรงอารมณ์เป็นกุศลอย่างเดียว อยู่จั่งซั้น อยู่ตลอดจนลมหายใจสุดท้ายก็ตายไปกับลม มันบ่มาเกิดเด้ แต่ผิดวินัยมันก็บ่ผิดดอก ก็คนมันบ่อยากได้หยังล่ะ บ่มีผิดดอก บ่เจตนาอิหยังดอก ก็ยังว่านี่ ต้นแรกมาเลยนี่ คือเฮารักษาว่าเราจะไม่คิด คำว่าคิดนี่ ผิดเด้ ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ เนี่ย ยุงตัวหนึ่ง ต่างๆ สัตว์ต่างๆ ที่เฮาฮู้เฮาเห็น เฮาบ่คิดว่ามันเป็นสัตว์ร้าย มันก็บ่ร้ายเด้ล่ะ ขี้เข็บแมงงอดก็นี่ งูหมู่นี่ เฮาฮู้จักโดยสัญญาหรือสัญชาตญาณอยู่แล้วล่ะ เฮาก็หลีกเลี่ยงมันออกไปจั่งซี้แหม อยู่ ความคิดบ่อยากฆ่า นั่น มันก็เป็นศีลแล้วเด้ ความคิดบ่อยากฆ่า บ่อยากปล้น บ่อยากอิหยัง มันบ่มีอยู่แล้วล่ะ แต่มันบ่อยากได้แหม อยู่ไป อันใดเป็นประโยชน์ก็เฮ็ดไป สิ่งที่ เน้นย้ำคือทรงอารมณ์เป็นกุศลนั่นแหละ เฮาเฮ็ดตามคำสอนพระเจ้าโลดนา คิดถึงแต่สิ่งที่มันเป็นประโยชน์ต่อผู้อื่น คำว่าประโยชน์นี่ต้องบ่เป็นประโยชน์อันที่เป็นโทษต่อผู้อื่นนั่นแหละ ช่วยเหลือโจรอย่างนี้ เฮาคิดว่าเฮาช่วยเหลือเป็นประโยชน์บ่ นี่เฮาก็ต้องเบิ่งว่าควรบ่ควร ช่วยเหลือให้คนไปลักของบ่ ก็บ่แม่น เฮาบ่เฮ็ดอยู่แล้วล่ะ เป็นประโยชน์โดยไม่มีโทษเข้ามาแอบแฝง โทษอันเป็นมิจฉา โทษอันเป็นทำเพื่อช่วยผู้หนึ่ง แต่ให้ไปทำร้ายอีกผู้หนึ่งจังซี้นะ บ่มี เนี่ย เฮ็ดไปเรื่อยของเฮา ถึงเวลาเดินจงกรมก็เดิน ถึงเวลากวาดตลาดก็กวาด เวลาทำความสะอาดวิหารศาลาก็ทำความไป สวดมนต์บทใดบ่ได้ก็ท่องไป เฮ็ดนั่นแหละ เฮาทรงเฮาแซ่อยู่จังซี้ มันสิไปไสวะ ถึงเวลาเข้าลมหายใจก็เข้าไป ทรงฌานไป เฮ็ดไป ความคิดเฮาบ่ชินในความไปปรุงแต่งอยากได้อยากดีอยากมีอยากเป็นอิหยัง กลับเข้ามาลม นอนหลับในลม ตื่นขึ้นกับลม เนี่ย ในระหว่างนั้นก็ทรงอารมณ์เป็นกุศลมื้อนี้แหม เฮ็ดไปเรื่อยๆ บัดสุดท้ายก็กลับเข้ามาสู่ลมหายใจ มันบ่เกิดเด้ มันบ่ได้ยากเลยความจริง มันยากเพราะว่าเฮาอยากเกินไปนะ เอาล่ะ พอ ยะถา วาริวะหาปูรา ปะริปูเรนติ สาคะรัง